가수 누구? 김소영! 그렇습니다. 김소영 씨부터 출발합니다. 안녕하세요. 반갑습니다. 김소영입니다. 안녕하세요. 내 손에 작은 것이 많아서 손이 아픕니다. 등에 짊어진 삶의 무게가 온몸을 아프게 하고 매일 해결해야 하는 일 때문에 몇 시간도 없이 살다가 평생 바쁘게 걸어왔으니 다리도 아픕니다. 내가 힘들고 외로워질 때 내 얘기 조금만 들어준다면 어느 날 갑자기 세월의 한복판에 덩그러니 혼자 있진 않겠죠. 큰 것도 아니고 아주 작은 한마디 지친 말을 안아주면서 사랑한다, 정말 사랑한다는 그 말을 해준다면 나는 사막을 걷는다 해도 꽃길이라 생각할 겁니다. 우리 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 내가 힘들고 외로워질 때 내 얘기 조금만 들어준다면 어느 날 갑자기 세월의 한복판에 덩그러니 혼자 있진 않겠죠. 큰 것도 아니고 아주 작은 한마디 지친 말을 안아주면서 사랑한다, 정말 사랑한다는 그 말을 해준다면 나는 사막을 걷는다 해도 꽃길이라 생각할 겁니다. 우리 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 우리 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 저 높은 곳에 함께 가야 할 사람 바로 여러분입니다. 감사합니다. 정식으로 인사부터 드릴게요. 근데 제가 인사를 드리려면요, 여러분들이 박수로 조금 도와주셔야 돼요. 제가 노래로 인사를 드리려고 준비를 해왔거든요. 박수를 짝짝짝짝 이렇게 박자에 맞춰서 쳐주시면 되는데 어떻게
도와주실 수 있으신가요? 네! 준비하시고요. 네! 떡 사시오. 떡을 사시오. 떡을 사. 떡집 딸내미 김소유입니다. 안녕하세요. 서당동 떡집 딸 김소유입니다. 반갑습니다. 와, 감사합니다. 오늘 나주에서 열리는 2019 국제농업 박람회에 또 이렇게 김소유를 초대해 주셔서 너무나 감사합니다. 제가 근데 정말 많은 분들이 저기 뒤에까지 모이신 것 같은데요. 김소유를 환영해 주시는 박수와 함성 소리가 조금은 아쉬운 것 같아요. 정말 환영한다 싶으시면 다시 한번 더 큰 소리로 박수와 함성! 감사합니다. 제가 첫 번째 곡은 노사연 선생님의 바램이라는 곡을 전해드렸고요. 요즘에 떡집딸 김소유한테 너무 많은 사랑을 보내주셔서요. 김소유가 신곡이 나왔어요. 제목이 숫자 인생이라는 곡인데요. 조금 생소하시겠지만 한번 열심히 불러볼 테니까 어떻게 들어봐 주시겠어요? 감사합니다. 그럼 숫자 인생 보내드릴게요. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 숫자 인생 숫자 인생 돌고 도는 인생이라네. 점수는 몇 점인가요? 등수는 몇 등인가요? 어딜 가나 1등 2등 숫자로 매겨지는 고달픈 인생이구나. 1등을 하다가 꼴등이 되고 꼴등을 하다가 1등이 되네. 무시하지 마라. 기죽지를 마라. 잘난 척을 말아라. 돌고 도는 인생이라네. 김소유 잘한다. 점수는 몇 점인가요? 등수는 몇 등인가요? 어딜 가나 1등 2등 숫자로 매겨지는 고달픈 인생이구나. 1등을 하다가 꼴등이 되고 꼴등을 하다가 1등이 되네. 무시하지 마라. 기죽지를 마라. 잘난 척을 말아라. 돌고 도는 인생이라네. 한 번 더요. 1등을 하다가 꼴등이 되고 꼴등을 하다가 1등이 되네. 무시하지 마라. 기죽지를 마라. 잘난 척을 말아라. 돌고 도는 인생이라네. 우리 나주가 1등이라네. 감사합니다. 어떻게 감사합니다. 감사합니다. 어떻게 숫자 인생이라는 곡 괜찮았나요? 네. 잘했어요? 네. 감사합니다. 앞으로 숫자 인생도 사랑 부탁드리겠습니다. 혹시 미스트로 보신 분들 계신가요? 네. 정말 많이들 보셨네요. 제가 미스트로 경연 때요 불렀던 곡을 준비를 했는데요. 김현자 선생님의 10분 내로 보내드리겠습니다. 감사합니다.
때 늦어도 10분 내로 내게로 달려와요. 꿈을 대지 말고 핑계 대지 말고 옆길로 새지도 말고 여자는 꽃이랍니다. 혼자 두지 말아요. 당신 가슴에 영원히 지지 않는 꽃이 되네요. 10분 내로 여러분들 즐거우신가요? 즐거우신 분들 다 같이 박수와 함성! 나주가 최고다! 그래요, 믿어줄게요. 나를 사랑한다면 딱 한 가지만 약속해줘요. 세상 끝나도록 바람이 분다 해도 눈보라 친다 해도 나는 사랑한다 나는 생각한다 그렇게 약속해줘요. 당신은 나만의 남자 나는 당신의 여자 언제나 멋진 당신 가슴에 안겨 꽃이 되네요. 10분 내로 여자는 꽃이 납니다. 혼자 두지 말아요. 당신 가슴에 영원히 지지 않는 꽃이 되네요. 10분 내로 꽃이 되네요. 10분 내로 감사합니다. 제가 지금 몇 곡 불렀죠? 3곡 불렀어요. 그러면은 인사드리고 저는 다음 행사장으로 이렇게 가면 될까요? 그러면 어떤 걸 외쳐주셔야 되죠? 이왕 외쳐주시는 거면요 박자에 맞춰서 조금만 더 큰 소리로 부탁을 드리겠습니다. 뭐라고요? 아이고 감사합니다. 제가 마지막 곡은요 여러분들이 조금 아실만한 곡을 메들리로 엮어왔어요. 저는 마지막 곡 메들리 보내드리고 인사드리겠습니다. 축제 남은 거 잘 즐기시고요. 지금처럼 건강한 모습 그대로 나중에 또 김소유와 나주에서 만나 뵙길 기대하면서 김소유는 끝곡 보내드리고 인사드리겠습니다. 항상 건강하세요. 감사합니다. 즐거우신
이쁘니 예쁘니 모두 나와 안겨주겠지. 다 같이 달려라요. 달려라 고향 열차 설레는 가슴 안고 눈 감아도 모르는 그리운 나의 고향이야. 여러분들 저희 정말 이제 마지막이에요. 마지막으로 더 큰 소리로 스트레스 풀릴 정도로 박수와 함성! 좋다! 다음 곡 성광까지 갈게요. 아시는 분들 같이 해주세요. 대강만 피고 지는 성마을에 철새 따라 찾아온 총각 선생님. 19살 성책씨가 순정을 바쳐 사랑한 그 이름은 총각 선생. 서울에랑 가지를 마오 가지를 마오. 여러분 마지막 한 곡 남았습니다. 항상 건강하시고요. 행복하세요. 사랑합니다. 청춘을 풀려다오 젊음을 다오 흐르는 인생의 원이란다. 못다한 그 사랑도 대산 같은데 가는 세월 막을 수는 없지 않느냐. 다 같이 청춘하여 청춘아 내 청춘아 어디 가느냐 어디 가느냐. 박수로 인사하겠습니다. 우리 김소율 씨. 첫 무대에 올라오니까 아주 무대가 좀 화사하게 정말 아름답게 변한 것 같습니다. 다시 한번 박수 크게 한번 좀 보내주시고 고맙겠습니다. 자, 여러분 이제